มันนึงตัวสนิทจนจิตใจเมตรัยในเปิดบันไดเต็มนี้การวิธีสัตว์มนุษย์ใบรอยหกสปรัมนั่งปีเพียซาประเทศนบอสสัตว์เสรีเพียบขนมก้าสำนายมาเตะชนำปีป้อนมาภัยมวยตาลงในยอดยังแน่ปีสถานเพียบในก้าสำนายมาเตะขนมชนำปีป้อนมาภัยมวยนี้ประสันบ่มีปัญหาประชมต่อไว้จะโกลการสำคัญในสถาบันแปะปนเตรียมรวมคณีสไฟดอกดำนาสไลอาการไตประสาลูกแหน่มีมาเตยบอลหรือสำนัวสมตุลสัมประกันเลขโซนใกล้สปีกายสับประบุญหกสับโซนโซนโซนแปดสมุยแปดสับประบิดับหกสับประหรือสอเซนักนองคอมเมนต์เฟซบุ๊กเพจวีดีคมาดาลกำปองไซต์ตอนนี้จำเรียบสู้ประเด็นหนึ่งตัวสนิทจนจิตใจเมตรัยในเปิดบันไดเต็มนี้การวิธีสัตว์มนุษย์ใบรอยหกสับประนั่งปีเพียซาประเทศนบอสสัตว์เสรีเพียบขนองก้าสำนายมาเตะชนำปีป้อนมาภัยมวยตาลงในยอดยังแน่ปีสถานเพียบในก้าสำนายมาเตะขนมชนะปีป้อนมาภัยมวยนี้ประสันบะมิ้นปัญหาประชมต่อไว้จะโกลการสำคัญในสถาบันแปะปนเตรียมรวมคณีสไฟดอกดำนาสไลอาการไตประสาลูกแหน่มินมาเตยบอลหรือสำนัวสมตุลสัมประกันเลขโซนใกล้สปีใกล้สับประบุญหกสับโซนโซนโซนแปดสมุยแปดสับประบิดับหกสับประหรือสอเซนักนองคอมเมนต์เฟซบุ๊กเพจวีดีคมาดาลกำปองไซต์ตอนนี้สัตว์มนุษย์365สัตว์มนุษย์365สัตว์มนุษย์สำหรับครบนี้ในครบเต้กันหลายបាទខ្ញុំបាទសុកជាសូមគោរពនឹងជំរាបសួរប្រិមត្តទស្សនិកជនដែលកំពុងតែទស្សនាតាមរយៈទំព័រ Facebook VOD ខ្មែរជាទីគោរពនឹងជាទីមេត្រីហើយក៏សូមគោរពនឹងជំរាបសួរប្រិមត្តដែលកំពុងតែតាមដានស្ដាប់តាមរយៈបណ្ដាវិទ្យុមួយចំនួននៅទូទាំងព្រះរាជាណាចក្រកម្ពុជាមានទាំងនៅរាជធានីភ្នំពេញខេត្តកំពង់ចាមបាត់ដំបងសៀមរាបស្វាយរៀងខេត្តក្រចេះខេត្តកំពង់ធំខេត្តបន្ទាយមានជ័យខេត្តកោះកុងខេត្តព្រះវិហារខេត្តមណ្ឌលគិរីខេត្តព្រះសីហនុខេត្តរតនមានជ័យក៏ដូចជាបងប្អូនប្រិមិត្តនៅខាងខេត្តកំពតជាទីនឹករលឹកបាទនៅថ្ងៃនេះកម្មវិធីសិទ្ធិមនុស្ស365បានវិលមកជួបលោកនាងកញ្ញាបងប្អូនប្រិមិត្តទស្សនិកជននិងប្រិមិត្តអ្នកស្ដាប់ជាថ្មីម្ដងទៀតតាមពេលវេលានិងម៉ោងដែលបានសន្យាហើយនៅថ្ងៃនេះក៏ជាកម្មវិធីចុងក្រោយសម្រាប់ឆ្នាំ2021ផងដែរសម្រាប់លោកអ្នកនាងកញ្ញាបងប្អូនដែលតែងតែនិយមតាមដានស្ដាប់និងស្វែងយល់ពីកម្មវិធីសិទ្ធិមនុស្ស365ហើយជួបគ្នានៅឆ្នាំថ្មីបន្តទៀតហើយសង្ឃឹមថាលោកអ្នកនាងកញ្ញាបងប្អូននឹងចូលរួមគាំទ្របន្តទៀតចំពោះកម្មវិធីនេះនៅឆ្នាំ2022ខាងមុខនេះហើយសូមជម្រាបផងដែរថានៅថ្ងៃនេះកម្មវិធីសិទ្ធិមនុស្ស365យើងជជែកអំពីសិទ្ធិសេរីភាពក្នុងការសម្ដែងមតិឆ្នាំ2021ថាតើក្នុងរយៈពេល12ខែនៃឆ្នាំ2021នេះតកតងទៅនឹងសិទ្ធិសេរីភាពនៃការបញ្ចេញមតិឬក៏សម្ដែងមតិតើមានស្ថានភាពបែបណាហើយមានបញ្ហាប្រឈមបែបណាក្នុងរយៈពេលមួយឆ្នាំពេញនេះអញ្ចឹងនៅក្នុងថ្ងៃនេះយើងនឹងជជែកតកតងទៅនឹងករណីនេះជាមួយវាគ្មិនកិត្តិយសចំនួន2រូបដែលយើងបានអញ្ជើញចូលរួមហើយភ្ជាប់វាគ្មិនទាំង2រូបតាមរយៈប្រព័ន្ធ Skype ដែលទី1គឺលោកអំសម្បត្តិដែលជានាយករងទទួលបន្ទុកផ្នែកឃ្លាំមើលនិងការពារសិទ្ធិមនុស្សនៃអង្គការ Liga do Baso មកជម្រាបសួរលោកអំសម្បត្តិបាទបាទអត់ឮសំឡេងទេបាទលោកសមាជិកជាមញូតហើយបាទអរគុណហើយទី2គឺលោកខុនតារ៉ូលោកខុនតារ៉ូគឺជាអ្នកគ្រប់គ្រងកម្មវិធីការងារនៃមជ្ឈមណ្ឌលសម្ព័ន្ធភាពការងារនិងសិទ្ធិមនុស្សដែលយើងហៅកាត់ថាសង្ត្រាមបាទសូមជម្រាបសួរលោកតារ៉ូបាទសូមជម្រាបសួរជំរាបសួរទៅដល់លោកសំអាតផងហើយនឹងប្រិមិត្តកំពុងតាមដានកម្មវិធីផ្សាយផ្ទាល់របស់ VOD បាទប្រិមិត្តអ្នកស្ដាប់ជាទីមេត្រីបាទនេះគឺជាកម្មវិធីសិទ្ធិមនុស្ស365ហើយបើសិនជាលោកនាងកញ្ញាបងប្អូនប្រិមិត្តយើងមានជាសំណួរចង់សាកសួរទៅកាន់វាគ្មិនរបស់យើងទាំងពីរអ្នកដំពីស្ថានភាពនៃសិទ្ធិសេរីភាពបញ្ចេញមតិឬក៏សម្ដែងមតិនៅឆ្នាំ2021យ៉ាងណានោះលោកនាងកញ្ញាបងប្អូនយើងអាចអញ្ជើញចូលរួមបានតាមរយៈការផ្ដល់ជាមតិយោបល់ឬសំណួរនៅក្នុងប្រអប់ផ្ដល់សារនៅក្នុងទំព័រ Facebook បាទដែលលោកនាងកញ្ញាកំពុងតែទស្សនាឬក៏លោកនាងកញ្ញាអាចទម្លាក់លេខរបស់លោកនាងកញ្ញាដើម្បីឲ្យក្រុមការងារយើងខ្ញុំទំនាក់ទំនងទៅវិញឬក៏បងប្អូនយើងអាចអញ្ជើញទូរស័ព្ទមកផ្ទាល់តែម្ដងក៏បានដែរ
กรมการเงินยังชมรงจำตัวตัวสภากรมเลยตัวทรัพย์โซนการสปีการสปรัมบุญหกสับโซนโซนหนึ่งโซนแปดสมุยแปดสปรัมใบดอกกดหกสปรัมบารายยังชมหนึ่งสายการได้รงจำสภากรมลูกในนี้กันเนี้ยหนึ่งเลือกในรอลกาเลือกล้างระบอลลูกในนี้กันเนี้ยก็เลยชื่อสมนุระบอลลูกเนี้ยหมกปีเพื่อสายจมูกเวียดขมันในขนมการสายระบอลยังในทางไหนนี่ให้กระทรวงออกกฎพองได้สำหรับเวียดคมันตั้งปีรูปได้บ้านจำนายเปเวียโจรวมให้เนื้อปีนี้ยังหนึ่งทุกการปีพิศาแต่มาดองจุ่มวันประเทศอบอตอบอยังเชื่อดมบงจุนตะคางโลกสมาร์ตดานเชิญมาปีคางลีกาโดดมบงส้มโลกสมาร์ตช่วยบังฮันเหมือนติดหรือก็การโยคืนอบอตโลกมันติดตาตาเนื้อขนมลงชั้นนำปีปอนมาเผยมวยนี่บอยังมือจมโปสถานอภิบในสัตว์สไลพีบบรรจัยมาเตะนักนองเรียบเป็นมุชนามนี้ลูกมือคืนอย่างนั้นได้บ้างบ้านสมองก็ให้เจตไม่นอนเที่ยวสมครบสู้จำเรียนสู้ลูกสกีนลูกทารุบ้านอันหนึ่งสมกราบถอยมากรุงเทราดุเทราครบอ้องกันในจีบองโอนเนสดาวันชุกนตุตุวีดีจิติกรบบ้านบ้านไปเยอะดีเยอะอย่างปีสไลทิพย์ขนมกาบัญชนเตะนักนองสังคมประชีพทบไตหรือกบเตะกันนาทีเจริญไตขนมก็คือกำเชียร์เยอะไว้ได้ในการโยกรถบอกรถทิพย์เจริญไตสไลบุปผจังสไลทิพย์ขนมกาบัญชนเตะนี้วิจิบูทันครึ่งสำหรับเตะในการนาทีเจริญไตเอาสไลพิบนาการปัจจัยมันเตะดิวิจูรวมจุดไหนฉลาดนักนาก่อสร้างประโดยจีอัพยบวนในประเทศระบบยืดปิบัวการริกลการปัจจัยมันเตะการจูรวมปัจจัยมันเตะหรือก็การริกลขนมในสถาปนาในขนมในอัพยบวนวิจูรวมมือสำคัญปิบัวขนมสังคมเชียร์ทับไตเนี่ยได้ทั่วมาจุดโน้นก่อนปัจจุบันมือเคยแต่ครูงอดนั้นมีจำนวนขวักขามไว้ตีจังให้การปัจจัยมันเตหรือการจ่าโชว์รูปจากบ้านหรือการริคนตามแบบสถาปนานี้คือจุดร่นเอาเมื่อเคยในจำนวนขวักขามในการกายหลงอสำหรับกัมพูชีเจ็ดสาวยังเคยในประเทศกัมพูชียืมก็เรามาอยู่เคยเตียงสระกมรบก็โดยจิบันดาประเทศในประการบางสิ่งเช่นที่เชตบันไตจักตุ้มเก็บบ้านสมาสมอยคำชี้เชื้อสตาร์หลักเวงในการกระตุ้นสักตุ้มหนึ่งหลักที่เชตบันไตไอ้นักน้องนั้นก็เวียนเมียนเตะโตนึกสไลเทียบดักนกกาเป็นชนประเทศแต่ตะบานรัฐบัตรก็เตะจอกพองได้จังสระมายืมมือตะลือตะตะเพียบในสไลเทียบดักนกกาเป็นชนประเทศยังเคยทาจับปีชนะปีปอนมาเปิลระบบประตูเป็นนี้สไลพิมกาบัญชีมันเต็มนะครับมันได้ชิมตัวมีนพิมล้อภาษาบริษัทนักนองการปลุยการสัมได้การปลุยบารมีก็โดยเฉพาะสันพิมในการรัฐบาลลาวจังสไลพิมกาบัญชีเต็มวิเคราะห์ใจตามอย่างนั้นนะครับแต่ที่มุ่งคือการจัดการระยะในการชุบชุบการประมูลต้องนำไปบรรจัยมันเตะในสัตว์ติวิธีบ่าทีปีคือการบรรจัยมันเตะตามประปอนสับสายนะประปอนเมียนตุรุตูบทชุ่มหรือก็ซาปอร์เมียนเชียดามไอทีบ่ายคือการบรรจัยมันเตะตามระเบียบกมนูหรือก็สัญญาเซ็ตเซ็ตเตียนได้เชียร์สไลด์เพียบในขนมกาบัญชีเงินเตะบอกบอกอุ่นเอาไปเชียร์บอลหนึ่งทายจังไห้ยุคเฮต้าสไลด์เพียบต่างๆนี่ประมาณเมียนการรัฐบาลทายตำแหน่งการชนะปีบอลมาไพ่จองปีบอลลำบกบุญปีบอลมาไพ่ปีบอลมาไพ่มวยนี่เวียเชียร์ตำแหน่งการมวยเตี้ยในการเรียนได้ในเจสก้าในจมูกวิทย์ลำบกบุญตุ่นแดงพบโลกไอ้ขนมนั้นกำชีวิตก็เราพอปักบอลให้ใส่พิมพ์แต่เนาะนั่นก็มีการรัฐบาลประธานเตี้ยแต่ตามการใช้ฉบับในการตรวจสอบการดูแลในโควิดแบบบุญแต่ยังมือตึ้งการแต่รัฐบาลประธานเตี้ยแต่เรื่องใส่พิมพ์ในขนมกาบัญชีเงินเตะนี่ยังยึดคือแต่ก็ลองมาการใส่พิมพ์ในการบัญชีเงินเตะในมีการ
ทันดีที่มุ่งแต่บัตรทางอันตรายชีวิตคือสกัดไกลกาเชสกอลสไตปิสมนุษย์ดังนั้นเป็นตราตับบุญไอในกตัตติกาสัญญาสเตปิสโอรสุญโยบายในตราตับบุญได้ไอหนึ่งรัฐธรรมนูญยืดเป็นตราสายสมุ่ยได้ทันดีปีอาศัยเพียบประกาศเป็นใจประเทศบ่บวรแต่อาศัยเพียบแต่ออกนั่นตราบานฝึกการตบตามเชื่อมต่อประตูให้ยังเคยชนะปีบอลของไพ่ระหงเราปีบอลไพ่มวยนี่คือเมียนมนุษย์ชิชราอัตราบางคือการจับคลุ้นคือการจับประกันแต่ตอนนั้นการเป็นใจปฏิระบอกคลุ้นอันนี้ยืมมันเกิดตะการเชื่อตอนเนี่ยแต่อันวัดลงมือหนึ่งฉบับโควิดระบบบุญฉบับหางคอนการจุดชุมของการผักซีหรือก็หกเชลหรือก็เพื่อไอ้แต่หรือว่าชาวบ้านปัตตานียื่นความสมควรทะเลสไลพิบได้เป็นใจมันเต็มมาจนล้วนในยังจัดต้นท่าวิจิตรสันสไลพิบมาก่อนนั้นชาวบ้านทุกงานลงเปลี่ยนทุกงานจับครูโดยหกตัดดอกสกรรมชนกาพิสปัตตานีสกรรมชนกาพิสสันโดสกรรมชนทุกการเงินสังคมไอ้หนึ่งสกรรมชนขนาดปัตอันนี้ยาวบานมาจนล้วนชาวบ้านจับครูตามไปเยอะในการเป็นใจมันเต็มของแต่ไอ้ตามการเรียนในการวิจัยประเทศตามประปอนบรรดาสังคมหรือประปอนออนไลน์นั้นก็ตรามีการระบาดในการจับคลุ้นหรือก็การแต่โยกแต่เอาทุกการสัญญาลงไปกับออยมีการวิจัยประเทศได้ยาโทษท่าไปอ่านอย่างเพื่อปะปอนตัดเอาเกิดติดยุ่งหรือก็ตัดเอาบัญหาเซ็งเซ็งเจ็บของแดงนั่นยึดสำหรับเอาไว้ยึดคิดท่าปัญหาในสายพิษมาการใจประเทศนี้เป็นการจับจองนะให้จองกราวนี่เรื่องนาคาเวิร์ดยึดคืนทายึดสาวสไตล์ได้มีมันไตรจากวงมือรูปได้เลือดล้างของปีการจุ่มจุ่มการประมูลดอมระบบกรรมก่อได้จีสไตรเมนติปุหรือโกมาทาจวบเปียปอนจมวยหนึ่งปัญหาปฏิบัติปอยังเคยท่านนิกรจีสร้างนับไปกับเรื่องของไพ่พัดไพ่เตลุสไลพิบการจุ่มจุ่มการปัจจัยเตะตบบอบกลึกคาสิโนนาคาเบอร์ของไงได้ยังเบอร์ทางสังคมยืมเหมือนกู้ดำเบียนการตัดต้นในการจับประกันเตลุสไลพิบการปัจจัยเตะการจุ่มจุ่มดูเฉลี่ยปัญหาตบบบกลึกนาคาเบิร์นนั้นคือกู้แต่นอนนี่หรือก็สู้สถาบันแบบเปียกปอนเนี่ยกู้แต่สไปรอลบล็อกสายดำใบมันจับในปัญหานั้นวิจิเรื่องตรับไตรวิจิเรื่องลำลางเพียบในเรื่องยืดแต่ท่อมันแม้จิเรื่องดักบันตกจิเรื่องเลียบปอนจิการล็อกสายแต่การเลียบปอนคือจิการประกอบปัญหาการแต่กุศลต่างบ่าអរគុណបាទលោកអនសមត្ថជូនទៅខាងលោកថារ៉ូវិញតាក់ទងទៅនឹងលោកថារ៉ូទាំងសិទ្ធិមនុស្សទាំងការងារហើយលោកសំអាតនឹងក៏បានលើកឡើងទាំងសិទ្ធិមនុស្សទាំងការងារផងដែរជាពិសេសតាក់ទងទៅនឹងរឿងនៃការបញ្ចេញមតិឬក៏ការចូលរួមតវ៉ារបស់អង្គការ Nagaworld ប៉ុន្តែបាទរបស់បាទបុគ្គលិករបស់អង្គការ Naga អយមកចេះតែរបស់សន្តិការ Nagaworld បាទបាទហើយឃើញថាបងប្អូនក៏មកដល់ពេលនេះគឺកំពុងតែធ្វើការតវ៉ានៅឡើយទេប៉ុន្តែបើសិនជាការឆ្លុះបញ្ចាំងចង់ឲ្យលោកថារយឆ្លុះបញ្ចាំងបន្តិចអំពីក្នុងរយៈពេលនេះអំពីបញ្ហាទាំងសិទ្ធិមនុស្សទាំងសិទ្ធិការងារថាតើសិទ្ធិសេរីភាពនៃការបញ្ចេញមតិឬក៏សំដែងមតិរបស់ពួកគាត់ហ្នឹងយ៉ាងម៉េចដែរបាទអរគុណច្រើនចំពោះលំហសេរីភាពជាមូលដ្ឋានជាពិសេសនៅក្នុងការសម្ដែងមតិនេះវាជាសសរស្តម្ភមួយនៅក្នុងបរិបទប្រទេសដែលមានការប្រកាន់នៅគោលការណ៍ប្រជាធិបតេយ្យសសរស្តម្ភគឺខ្ញុំចង់បានន័យថាសិទ្ធិជាមូលដ្ឋាននៅក្នុងការឆ្លងបញ្ចាំងអំពីអំពើអយុត្តិធម៌ការស្នើសុំឲ្យមានកិច្ចអន្តរាគមន៍ការទាមទារឲ្យមានសមភាពនៅក្នុងសង្គមតកតងទៅនឹងបញ្ហាការរំលោភសិទ្ធិមនុស្សសិទ្ធិការងារសិទ្ធិទទួលបាននៃការគាំពៀផ្នែកសង្គមកិច្ចនេះអញ្ចឹងបើចំពោះខ្ញុំអាចនិយាយបានថាការអនុវត្តនៅសិទ្ធិសេរីភាពជាមូលដ្ឋាននៅក្នុងការបញ្ចេញមតិឬក៏លំហសេរីភាពជាមូលដ្ឋាន
วิอาศัยตะลือปะบัดนโยบายจารนโยบายให้ในขนมประเทศกัมพูชียังดังให้ท่าสไลเพียบจมูทานนี้วิการเช่นเมาปีจารนโยบายบริษัทเชียปะเดียกานโยบายเวียภาษาสไลเพียบในขนมการบริษัทประเทศก็ภาษาบริษัทเชียปะเดียกานโยบายเวียกรอสถานเพียบเวียกรอจึงสถานภาพในขนมกาอันดับวันเสด็จโปรดเสด็จไรเพียบในขนมกาชุบชุมประมงพระดมสดายนเตภายสมาคมมิเชดาวนั้นคือวิวิวัติตามนั้นจึงอันดิเจบานทากาอันดับวันในลมพอสไรเพียบจมูทานิวิการแต่โตประตอปียังมีในวิบัติโยบายจับตามปีกาบาชนาวชนาปีปอนดับผมเปิลได้เจสถานภาพในกาวิวัติมุ้ยได้ยังอ่านในบานทาลำหอสไรเพียบจมูทานระบบปีโปรดนึงกันแต่โตให้วิจัยอธิปุลครั้งตลอดสังคมประเทศกัมพูชีได้ยังอ่านในบานทาการอนุวัตในและขั้นจมูกการถึงนี้ดังสุดได้ตัวบานในยุติธรรมสังคมในการกอมปีสำหรับปีโปรดที่เป็นเส้นได้เงี่ยรงครุ่งนั้นคือกดประชมคือกดประชมให้เหลืองได้สำคัญมุ่งเน้นคือสุดภายในนโยบายได้ตัวรองในการกำลังกำแพงการแต่ทุนโตทุนเงาตื้อจีพีเซ็คคือจำพูดสกรรมจุงคณะปะประชาในเจดามให้แต่ไล่จึงคืนกลางปีสกรรมจุงคณะปะประชากลางปีสกรรมจุงปะริธานสกรรมจุงการเปลี่ยนสติมุสการในเจดามสมบัยตายการวัดในสกรรมเพียบสลบฉบับระบอบองค์การสังคมสิเวิลก็อาจมีแหล่งคันมุ้ยมีในการรัฐบัตรนั้นสกรรมเพียบในการอันวอดในสกรรมเพียบสลบฉบับระบอบองค์การสังคมสิเวิลหรือก็สมาคมไม่ใช่ดามแต่ไล่เออบริษัทในยังเงี้ยในขนมปฏิกาทำไมนี่ในเปลือยในยังกับปงตายเชียนตะดอในดำเนินการในการบอชนาวคุมสังกัดในขนมชนามปีวันปีในคายธนาคารมุกนิกยังพอสายพิจิมูทานบอกปีปูรอดวิอาศัยกระตาคณะปั้นโยบายนั้นวิมีในและขั้นภาษาปัจจุบันในขนมกาอันดับวัดเสจิมูทานบอกปีปูรอดเฉลี่ยคือคณะปั้นโยบายนั้นนำไปเตรียมรีบจำในการบอกชนาวชนามปีปอนมาภายปีคมสกัดในเปลี่ยนขังมกในการบอกชนาวเช่นในชนามปีปอนมาภายใบฉันเอาไว้ในขยมอาเมื่อคืนในขนมปั้นบอกสังคมเศรษฐกิจโยบายในปีปัจจุบันนี้การอนุวัติสัจจิมูทานบอกปูรอดนี่คือในแต่จิกตากำลังกำไฮในหลายอาจจะยิบานทาบัสนจิสถานเพียงอยู่บายปัจจัยการอยู่บายในปีปัจจุบันนั้นวีมันภาษาเต้ยังสัจสไรเพียงจิมูทานนั้นวีอาจหนึ่งรวมเติมตามนั้นแต่ยังสังคมทาในปีทางบกนี้วีหนึ่งอาจมีในจรรย์อยู่บายมุ่ยได้ถวายภาษาล้างบัสนจิจรรย์อยู่บายมุ่ยได้อาจภาษาล้างคณะเพื่อได้มีคณะปฏิบัติกรุ๊ปนันยิกาหรือกลุ่มฮอสไรเพียบในขนมกาประพูดประเจงในการบอชนาทคมสกัดนี้ประกอบโดยยุติทอตบลาเพียบภายหนึ่งเพียบตรมตรังฉบับหลอนนุกได้อาจมีการถนีในสัจจมูทานเป็นเล่นในขนมกาโจรุนุกจีวิเศษคือองค์การสังคมสิเวิลปีปูรับตุนเตอร์ในขนมกาโจรุนการอนุบอตตาการตามดานในการคลอมือตัวปีนัดตั้งปฏิกาสำคัญสำคัญกลุ่มลงเบลได้ยังอาเชียนตอนในการบอชนาทคงสกัดในเกคางมุกนี้วิ่งหนึ่งอาชโลมันจังแต่ตายได้รอดท่าปีบาลบานบ้าในลมพอสไรเพียบกลุ่มรัตนาจะแสดงในปีปัจจุบันนี้ยังคืนในกลุ่มปฏิกาการรีบจอมในทีวีสื่อหนุ่มดับทุกตัวใบแต่ยาเท่ามีการอันยาดอเมริกาจูบจุ้มในตีเลียนปีจิตตะปไตในอเมริกากลุ่มนัดแนวโชว์รูมติดซ้อมแต่ยังเคยทานในตามบรรดาดับบอลเซ็งๆแต่องค์การสังคมสิเวิลสักชีพสมาคมในกองมีการรีบจอมมีในการประรุปในทีวีดอกธนูนี่ดูจีในซิมเรียบนี่คือมีการห้ามคอดมีการจุบจุ้มมีการจุบประมูลพระดมเชียดามในขนมการเลือกล้างของปีปัญหาหรือก็เพียบสกามาจมุนแต่ตรงถึงกรอบคันสัจจะในสมาคมองค์การวิจิตรเวชได้การเมียนล้างได้ยังคืนทาชิกตาในการกลุ่มเรียนกลุ่มหายแต่ดอกองค์การสมาคมได้กดบันทึกการเงียบสอบฉบับการปีไปยาวสัจจะในเพียบบอกการก่ออยู่เช่นในที่นุ่มฉันยังสับสนได้ได้อันยาโทในขายสิ่งริบมันบานเอาองค์การสังคมสิเวิลประมาณชีพมวยประมาณสถาบันยังเรียบจอมในทีวีสัจมนุษย์ในที่นุ่มยังเคยมีการอันวอร์ดในแลกคันมาจมุนในปีไป
จบอนี้ดูจีการในนาคาวดูจะลูกจะชี้บานเล็กหลังปีมุนนั้นคือถ้าวิชโลกเป็นช่างอัมพีปัญหาได้เนื้อแต่ชีก็ได้ของวอลสมัยยืงจีองการสังคมสิเวอร์ได้เมื่อคืนท่าการทีมตีการต่อว่าระบบการฝึกกฎการบอกบุคลากรก่ออยู่จุดหนึ่งการนาคาวนี่วิจิการทวนล้างโดยมีการอนุวัตในเตะวิธีทำเต๋อหรือโครงการอนุวัตซึ่งจะมุ่งท่านจีบเซ็ตซึ่งโครงการฝึกกฎการดาวสันเตวิธีดาวอาหังซาดาวมีนใจในขนมแลกคันติกะปิเซในไลน์ในขนมฉบับสเตปิกางีขณะปีได้ปุกอดบานสฟัสไฟโรคในยุติทอสมัยปุกอดในขนมกาตีมตีออมีนในกาตัวตัวเยอะในท่าดักนอมสักจิปรอตภูสักจิปหนึ่งบกเลกรรมก่อในยูจิตประมาณชีเบรอยหกสปรัมเนี่ยได้กำปองตายตัวโรคในเพียบยุติทอไอวิเวียนปุกอดนี่คือมีการอพยพไปมาต่อเป็นอีกกระโจชิมผมใบคล้ายขณะปีใดผู้ความบานปราในรัฐเพียบในอัลลัตเพียบในโครงการสวัสดิ์นอนวิวิตวกอดตือกระทรวงการเงินปราจนการในการอัศรัยวิวิตการเงินและหดกรมประชาญากระดาจงกราวในปีใดกระทรวงการเงินให้นักจนการได้อัศรัยวิวิตได้ถือบานประชาชนในโครงการสวัสดิ์โรคในตำแหน่งอัศรัยในยุติทอไอผู้ความฉันก็ปราศจากมูลฐานได้ถึงนี้โดยเฉพาะอย่าแต่ตัวที่เป็นยุ่งสาวสลายได้อันยาโทจิปิเซคือตลาการสลากตะบงในธนีพนมเปิ้งบานเชนเดกาและซากาพิการปีทนายตีประมุ้ยให้ประกันในชมพูมกุฎตะกอในทนายตีดับผมใบดาวจอดประกันท่าการฝึกกฎกรรมนี่คือชื่อการฝึกกฎกรรมโดยโคเซโดยโคชมับโคนิเตวิธีโดยไปเดินเลอกรอมรอบบริเวณนี้ให้หนึ่งแหลกขันได้จิการสนาสมระบบคางในอยู่ชุในขนมกากำหนดเอาตลาการนั้นชนะมีการเจรจาในสาขาปีให้อันนี้วิจิกาปะปอลสัจจมูลท่านระบบการก่ออยู่จะได้กดปราบปราศสัจจมูลท่านในมิตรใจในมีการถึงนี้เราฉบับพิเศษฉบับเซฉบับสไลปีการนี้ฉบับสไลปีสัจจิบให้หนึ่งและขั้นติกะระบบองค์การวิจิจิเวศสัจจิบได้มีการชงบัญชีในนั้นกระทรวงการเงินบันทึกบันทึกวิจิจิเวศให้การปราบปรามในจรรย์ตลาการปปอนตลาการดำเนินการกับเรื่องของให้สตรีเพียบจมูกท่านสตรีเพียบในโครงการเป็นเช่นแต่นี่วิจิการวิจิการกับเรื่องของให้ตลอดสจมูกท่านระบบประชาปุรอดให้ยังเมื่อเคยท่าวินั้นแต่มีการอันวอดในปปอนแบบนั้นมาตอนปีนี้สมัยแต่บันดังจมตัวการในกรุงตัวดอกเวนีจะได้ประชันกับนักเมดนอมสกามชนสัจจิพิวิกรในแต่ชีพปัญหาจมรงจมระไฮเดไลท์ในเปรย์ได้ยืมมุ่งบ้านอันวอดในและคันมุ้ยจมพุ่มมุกได้สมาพิบได้ยุติทอนนี่นังไฮได้การเชนจีอำเภอยุติทอนได้การเมียนล้างจมพุ่มสหกรมประชีพบรอดตรงซอยกรรมกรอยู่ชิดได้กอดประชมแต่นังปัญหาภายในเศรษฐกิจจีบเซนในขนมกลมลงวิบัติในโควิดดาวผมบุญนี่ในเปรย์ได้อำเภออยุติทอนให้นังการอันวอดในกรุงอยู่บายได้เหมือนสมาพิบในจมพุ่มมุกใช่ไหมวิบงการในอายุติทอสังคมให้การนาการในอายุติทอสังคมในการไล่วิถีแต่เมียนในการต่อว่าในการเตรียมที่สายในตำนาสายขณะเปลี่ยนได้อันยาทอกอดมันเมียนในตำนาสายจมพุกกอดอันนั้นวิการเช่นอย่างปีพิบอาศกรรมให้พิบอาศกรรมในวิการเช่นมาปีอำเภออายุติทอในขนมสังคมในการเมียนไล่ตัวอีกตัวหนึ่งในเปลี่ยนได้ยังเคยเมียนศกรรมแบบชนได้ทีได้กอดตัวลงในพิบอายุติทอการพลันการรวมโลกผมเปลี่ยนแต่เลือกได้คลีบก้อนมันตัวบ้านได้สำนองทำเถอะแต่ตามเพลย์ฉบับยังดูเขื่อนจะสลายกันในการรวมในการไปวัดไปเลียนจนห้องในขัดกระดาษตึงมันตอนมีการตุ้งตอนสำนองไอ้ทำเถอะมีการต่อว่ามีการไอ้นึกอันนั้นยังเขื่อนทวีวิชโลบัญชาอภิตัดตะพิบจะสลายกลุ่มรวมในการไปวัดเพลย์ชีตในปรามปีพนมเป็นตัวกับปงสาวมาจิตสาวนี่ยังเขื่อนมีการการบ่มพลายตรอบสมบัติระบบผู้กอดให้เหมือนตอนมินตัวบ้านในสำนองหรือก็ดักสายที่แหละนะแต่กระจอกก็สร้างปฏิณามุ้ยอันนั้นให้ได้วิจิอำเภออยุธยาสังคมจุดผู้ประชิดผู้รอดตึงสาวสกามจุนสถิตลูกปฏิทานได้กอดปราประสิทธิมูลฐานในโครงการสำได้เมตริกุลในพิบัสกรรมปัญหาปฏิทานตำราพิบปัญหาอำเภอปกลุยเชดามในโครงสังคมสกามจุนกาพิสถิตลูกสกางี้ได้กอดตัวรองชาวประกันในบันดังปรุงประตอมชอบประกันประชังแต่นังปูกอดนี่อันนั้นให้คือชโลบัญชังอปีสไรพีบจิมูลทานขณะเปลือยได้รีรอดทับปีบาลบานกลุ่มเรียงกลุ่มไฮแต่ดาวสกามพีบในการอนุวัติสถิสอบฉบับวอกอดนำใบสินได้มาเตะเอาเมียนกากายหลวงมอเอาเมียนในวิทยานาการแล้วก็กัญญาตราคมเอาเมียนนำนอสไรจังจีรุ่งคุณ
เมื่อคืนท่าสิทธิเสรีภาพจมูกทานนี่อ่านวัดตะบ้านมีอะไรแต่เลือกจะรอนอยู่บ่ายให้ดีรอท่าไปบ้านคือจีเนี่ยถึงนี้เนี่ยการบางอันมีลำพอนั่งฉันการบางอันมีในลำพอกะในวัดสิทธิจมูกทานนั่งมีอะไรก็ตายในเปียขังมุกนี่น้องชนามปีบอลมาไปปีหนึ่งชนามปีบอลไปใบนี่ตาดีรอท่าไปบ้านก่อนหนึ่งอาพอดอในหลวงพ่อนั้นบ้านกับมาตุปันน่ายังจำมือตาตาการวิวัฒน์ในการในวัดสัจจมูลฐานบอกก่อนนั้นประต่อติดล้อมันล้อเวียสไลด์แต่เลยตาตาและคันนะได้ขนมอยากไปคังบุกนิดได้ในรอทาพิบาลหนึ่งบ้านไอ้เมียนในการในวัดสัจจเรศพิจิมูลฐานบ่าเอาเอาก้นลูกตาโรบันสัตว์มนุษย์ใบดอยหอกสเปรมสัตว์มนุษย์สำหรับกรุ๊ปนี้ในกรุ๊ปตีกันไหลลูกเนี่ยจ้องในเย่เอาไว้ได้ลูกเนี่ยจ้องในเย่เต้าขณีหนึ่งการจะเจ๊โนปินีตุรุสามงตุรุสามกันกรรมธีสัตว์มนุษย์ใบโดยหอกสปรัมตามเลงโซนเก่าสปีเก่าสปรัมบุญหกสับโซนโซนหนึ่งโซนแปดสับมุ้ยแปดสับปรัมใบดอกหอกสปรัมมาตุสันกิจชนหนึ่งไตรมิตรบานสนับหายอย่างปีสถานเพียบตูเตอร์ในปัญหาเศรษฐกิจเพียบบรรจัยมาเตในขนมอัชนาปีปอนมาเผยมุ้ยได้บานเลือกลางดอยลูกอมสมาร์ได้เจียในยุโรปตัวตัวบรรทุกในคลองเมืองในการพิสูจน์มนุษย์ในองค์การลีกาโดก็โดยเจียลูกคนเท่าได้เจียเนี่ยกรุ๊ปกรองการปฏิการงี้ในมาเชื่อมดูสมปอนอภิการงี้หนึ่งสิทธิ์มนุษย์โดยยังหากระทำสองตราให้บองโอนกับบันดังอัมพีอาการวีวอร์ดเนียดีพองนั้นในสถานเพียบสิทธิ์มนุษย์ในการผู้เชี่ยวว่าเยอะให้นักวิจารณ์ตะแคงโลกอมสมาร์เป็นมาดองบันโลกสมาร์บาท่านเจียยื่นกระเลยตมมือหรือก็ยื่นในเยอรมปีสัตว์สไลเพียบในการบรรจัยมัดเตะหรือก็สำแดงมัดเตะคือสอบตัวหนึ่งฉบับโปรยื่นบานเคยให้ก็โดยเฉพาะโลกนั่งโลกทรมานเลือกหลังได้มีนเตียงฉบับกัมพูระบบกัมพูชายื่นรถถังธรรมนุนก็โดยเฉพาะมีนสันติสัญญากติกาสัญญาไอ้จีจ้าอันใดจีพนัยมวยในการจุ่มรุ่งเอาหรือก็การเปียขนมกาขนมอัศรัยเพียบในการบรรจัยมติพันธะเบอร์สันเจียเมื่อเตลือสถานเพียบเจสไนหรือก็การเลือกลางระบบโลกทารุขึ้นท่าการวิวัฒน์ในอัศรัยเพียบบรรจัยมติหรือก็การโจรมบรรจัยมติระบบบองปนประจีบประวัติระบบยืงหรือก็เนี่ยแต่ละทุกการต่อวันไอเนี้ยนี้มาเตลจีจูประเทศในปัญหาตะวันโดยแต่ละโลกทารุบานเลือกลางบนนี้บรรทัดแต่ตรองจำนวนนี้โลกสมัยบนโยบานเตถาตามูลหาดไอ้บานจีประชิบรอดกอดอานวอดกอดเฟอร์เตตามเอาไว้แต่เมียนใจในกรงฉบับและคันติกะหรือก็สันติสัญญากติกาสัญญาไอ้เซมเซนแต่หายไปจะจีกอดประชมแต่หนึ่งปัญหานี้นี้ได้บรรดาเมื่อปีการปราศหรือก็สไลเพียบโครงการบัญชีมาเตระบบผูกกอดนี่บ้านสมองคนบางโดยโลกทารวันเดือดแรงให้ตากับปตื้อยังเคยทาสไลพิบจมูกหรือท่ากับเกียร์สไลพิบนกาสัมปายมันเตะเวียนลมหอกันแต่ตัวนี้ในสายที่มุ้ยคือยังเคยทาปราชิกในวัปปทอสันตินีหรือว่าเนี่ยโยบายฉันยังเคยทาจับปีมุนชนะปีก่อนดับปกปิลเมาอาวัปทอสันตินีระหว่างเนี่ยโยบายนี้มีคลายเตจปราชัยได้ให้ในชนามปีปอนดับปกปิลเชียนโจตระดามเป็นการดีในอัตตากรรมปากประชังฉันเพื่อเอาสถานะเพียบในโยบายนี้เป็นการแต่ต่างต่างเติมให้จะพูดกรรมชี้ยืมยืมจำกัดสกอไม่แท้จับปีกาบอชนาชนามปอบปลอยกาสบายเมาสถานเพียบสัตว์มนุษย์หรือก็สถานเพียบสไลพิบชมพูทางบอกเชื่อประวัตินั้นละอ้อภาษาหรือก็ลมพอตะบันหรือตะบัดเบียสไลตะลือสถานเพียบนโยบายบริษัทเพียบนโยบายนั้นเวียนตาตันหาจวกแก่ชักแฮดพอลทางนั้นให้ได้จมรุ่นเอาเมกาหรือตะบัดตะลือสไลพิบชมพูทางบอกเชื่อประวัติเชื่อแท้คือสไลพิบในขณะการบัญชีเตะบอกโบราณนั้นสไลพิบระบบอากาศสมาคมสามชิปยังเคยในทางการเมียนประกาศในฉบับสไลปีสมาคมดังอากาศมันแบนรับทับิบ้าฉบับสไลปีสามชิปยังเคยทาง
ฉบับต่างๆนั้นก็เวียนเมียนการรัฐบาลทหารอิตาลีสกัดมุกเพียบหรือก็สลายเพียบหรือว่าบางการสกุลสิบเวิลด์หรือเชื้อสายจีนนั้นโดยทหารใครยุคยุทธกรอยการดีเนี่ยได้แต่กระบาดช้างเมาชนะปีบอลอับปุ๋ยสุดท้ายเฟรนกังในบัตชูจีนสามสับแต่ทั่วไปบรรทบตัวตัวเลือกปอร์เมียนแต่ยังยึดท่าไอเกรียนแล้วก็ตะวันดอกสดดอกอันยาบันซาปอร์เมียนได้จับตกท่าจุ่มชื่อชื่อจุ่มเลือดตกจัดตัวบอกกูเจอบรอดตะวันบัตทวีโดยที่การลังเมียนวีเอเป็นซีซารีให้คาร์บอนเดลีชนะได้ตะวันบัตทวีจังเต็มให้ประตูมาเทียนที่เคยผู้เชี่ยวประวัติเงี้ยมองประประในประปอนมานานสังคมไอที่หาทาประปอนออนไลน์หรือก็โซเชียลมีเดียมันในธรรมดาสังคมขนมกาบัญชีในสายเพียบประบอกหลุดปัตย์สกามเพียบในการบัญชีมันเตะทางประปอนออนไลน์หรือก็ประปอนมานานสังคมนั้นก็ตระเบียนการตบหนึ่งการคลองมืออย่างจุดตุกดักไอกับเบียนการจับจับประกันการคุมครูนักปฏิกิริย์มันแม้แต่ปัจจุบันทอมนาที่ส่งไปแต่เนื้อสารพอร์เมียนมาจำนวนก็เติมบางจับเกี่ยวกับการประกาศคุมครูนั้นนั้นเคยยึดท่าหลักพอลต์อ่อนนั้นมีมอปีการประชัยในวัฏทอร์สันตินีระบบเนี่ยนโยบายนั้นยังมือตึ้งการเตรียมเจ้าต่อนี้ยึดกันท่าเนี่ยนโยบายต่อกันแต่เหลือพอลต์ปัญญาเนโยบายพอร์ยาวจำนวนชราจึงอดดำประยาวระบบจิตอดดำประยาวระบบประชุมรวมแต่ออกนั้นได้จิตการมุ่ยแต่ฟื้นเอาสัตว์สไลพีบจิบุทังกับจิการมันจะมติระบบประชุมรวมนั้นเป็นการรัฐบาลหรือก็หลงพอสไลพีบนั้นเป็นการเตรียมจบจนติดตะเพียบต่างออกนั้นให้เราโฮตดอนเป็นการชุบรวมชุบระคณีกรมีการบอกสลายท้าได้สากลอันตรายจีนองค์การสหประชาชาติก็โดยเฉพาะแต่ประเทศในประการลัทธิเชื้อไตเกี่ยมือเคยท้าการจับการคุมครูนการจับประกันตะลือเนี่ยมันใจมันเต้ตะลือสกรรมจนการเงินสกุลสกรรมจนการเงินปัจจัยในสกรรมจนการเงินทุกการการเพียรสมุทรกลองมาวันนี้คือจิตการลงของเปลี่ยนทนทงออกตะเลือสไลพิบจมูลแทนตะเลือสไลพิบมังการมันจังเตะได้เกมือเคยท้าสกามพิบระบบเนี่ยแต่ก่อนนั้นเวกร้อนในจิตการอันวอดนั้นสุดสไลพิบจมูลแทนได้ถึงดีดอยรถถังทำน้อยถึงดีดอยบัดฐานอันตรายจิตจะได้มีสุดมนุษย์ในกรรมเชื่อมันดูสกอลให้ใช้ในของรถถังทำน้อยเตียนยังถ้าเชื่อทอมมาได้รอดในจิตพิคีเดบันดาวสิจักบันตะลือวัฏฐานอันตรายเชื่อหรือกระตับการสัญญาต่างๆนั่นเองตราบใดกระรุกในกระตับประคันบอกลุ้นตราบใดเลือกกระปุกในวิสัยเทียบจมูกทานจมรุ่นเอาปรอดเมียนกาอันประวัติในสุดบอกลุ้นไอ้จมูกสายเทียบมังกาเป็นใจมันเตะยังเคยเนี่ยถ้ารอดท่าทำมันน้อยบางยังในเย็บีเมตตาสายสมุนคือกาปีสมัยปัจจุบันในขนมกาสมัยมันเต็มตามฉบับให้หนึ่งบัตรทานอันตรายให้เมตตาสายสปรังใจในปีโปรดเต็มปีเพชรมีสัจจรูงอย่างสังกัดน้องจิมพิบในโยบายเศรษฐกิจสังคมหนึ่งบังทองฉะนั้นเมตตาสายสปรังนี่คือครบตันดับให้เต็มปีกาสไลเพียบและกาโจรูจิมพิบในโยบายสไลเพียบกลางนี้นะสไลพิบของการอนุวัติในสัตว์ระบบลุ่นในมีการลงเปลี่ยนหากน้องนั่นคือกิจใจนะร้อนสำนักในสำนักโประบบโปรดตรวจบ้านยกจัดตุกดักนั่งปีจารณาหลักสายดอยอันยาโถฉันยังคือยังท่าอุทธรณ์โดยเชียร์บกลึกในคาสิโนนาคาเวอร์ได้กดเวอร์กดกันไปเตรียมที่อ่านวัดโดยฉบับสึกกระรบสึกระบบคลุ้นหนึ่งฉบับสไลปิการงีให้ดักสลายตามปัญหาโดยฉบับจังอันนั้นวิธีสโนโปได้อาญาโทเปียปอน
ตรัยตายโยเตอร์ปินเนตปิจารณาในการดัสร้ายบันแมนลิปโปนะทุกการกับเรื่องกับไฮทุกการแบบไฟแต่เลือกปุ๊กควรจะทำดัสร้ายอันนั้นคือดัสร้ายอัดจริงดีวิบังก็เอาเบียนปัญหากันแต่ทงต่อติดฉันเอาไว้ได้สำคัญแต่กับสไลด์เพียบแต่ก็นั่นไงจะมูลฐานแต่เทเลชอปนั่นคือตีบุยก็ตารอดเหมือนตอนมาบังปิ้งก็ตาประกันระบบลุ่นในขนมเนียนรอดเจ็บเพียกี่ดับไปกาปีเป็นเลือกกับปู่แต่เลือกสไลด์เพียบจะมูลฐานระบบโปรดตีปีก็ตาได้ทำนั้นคือสารเพียบเด่นโยบายสารเพียบโยบายมาในท่าเนี่ยในโยบายเราชอบเลือดดำประหยัดชีวิตดำประหยัดไปเชื่อปรอดชีวิตของฉันปีหลายนี้ผมไปปรอดเชื่อมาจากไหนปรอดเชื่อมาจากไหนในเป็นได้ปรอดจูบปัญหาฉันคืออันยาเท่าหรือก็รอดเราแต่มีการรักษาจูบไปเชื่อปรอดมันแม้นยื่นการรักษาโดยการรัฐบาลสลายเพียบบกวนเราเมียนการเตรียมกับไฮแต่การผลผลิตไฟอันนั้นหมายถึงการตัดตู้เขาเติมเงินรอดเจ็บพิกิตจังจังน้อยแต่ก่อนนี้ได้จมรุ่นกตาในประมาณลึกลับนั่นคือจิการจมรุ่นให้แต่เพื่อเอาเมียนลำหอใส่เพียบชมูทานใช่ไหมได้เพียบในการบรรจัยเหมือนเดิมนี่เป็นเมียนการเรียกจบว่าบัตรสัญจีลูกสมัยบัตรสัญจีการอนุวัตในฉบับปริโกกตากติกาสัญญาสันติสัญญาไอ้สิ่งที่ฉบับไอ้สิ่งเซ็งได้ละมีนแต่งฉบับชีตฉบับอันตรายชีตนี่คือทางปมบันตัวเราทางปมเมียนสัตว์เรียบโดยเอาไว้ได้ละลูกสมัครบันเลือกหลังจังท่าเมื่อเมนเทนท่าเอาไว้จะพอเจาะมอมกัมพูชีวันบ้าจำน้อยแต่นั้นแต่ยังเคยท่าพอมันจำได้สมัยกัมพูชีหรือก็พอปปสมัยกัมพูชีอยู่โดยสากลเมื่อรอบได้เมื่อคืนทางกัมพูชาเยอะปัญหาสัตว์มนุษย์นั่งหลับทิพย์เชิดตะไบไตมีเบียดคาเตรียมจบนี่คือเตรียมเตี้ยเยอะเบียดคาสตาร์ลังเวงในหลับทิพย์เชิดไตในการกระทบสุขจับปีชนะวิบวันดอกบุญเปิดหรือดอกวิบวันดอกบุญโดยเหมือนเบียนเอาไว้แปรปรัวยังเคยทางสากลเมื่อรอบคือไอ้คือกัดปัดอันกรุปนมาพีเพรอยบ่าไอ้บรรดาประเทศเซมเซียนก็คือในตัวตู้ไอ้เจสตาหลังไว้ในลัทธิเชตตัยในการกับสมบูรณ์หนึ่งไอ้ฉันยังเคยยังกล่าวว่าก็มีแบบไตรจรผู้ระบบรัฐบาลมาจำนวนก็เติร์ร้องตอนการวิบัติประเทศมาจำนวนบ่าเรื่องปัญหาสมดุลหนึ่งพอได้ไอ้ยังเคยท่าบรรดาประเทศเซติสก็กำปองแต่ทั่วฉบับอันบัตรฉบับแต่เติมหนึ่งใบหาสิบกระดุมในกรงกรรมชีจังยืนเบียนคาบรอมท้าเวียอาจารย์โรคพอลปักปอลเตอร์ทางกราวเตียนไอวิสัยการนี้ยืนเคยเนี่ยโดยสังคมเราเนี่ยก็จะติดสาทมวยให้เราเยอะมากมันเพียงเราเองแล้วสาเราต้องประจิตติดสาทมวยได้สำหรับวิสัยวิจัยพอนการเดย์ขนมนุ่งคือ GSP บอสสาเราต้องประจังคือยืนเบียนคาบรอมมาสัญชียยืมมันบางบางหลงพอหรือการการหลงอ้อภาษาละเว้นในสันเพียบสัตว์มนุษย์หรือหลักที่จะจะตายเจ็บใช่หรือสลายเพียบจมูกทานหรือเปล่าโปรดอย่างที่ยืมมารำคลายกำชีเยอะร้องหรือพอปะปอลเจียประต่อติดอันนี้ขนมเนียมยืมก็จะโปรดกำชีมุ้ยยืมอัดช่างไอเมียนการปะบองปัญหาต่างๆที่ให้เอาไว้ได้สำคัญเด็ดที่ยืนกู้แต่ปัจจับปัญหาในการรีพอร์ตอันนี้เวียบบัญชีการเราที่ไปโผล่กันลองมาอย่างเคยทางองค์การสังคมสิวลได้ทุกการภายในสัตว์มนุษย์เลือกกู้ตัวเลือกสัตว์กรรมก็เลือกกู้ตัวเลือกสัตว์กางีหรือต่อสู้กับเต้หนึ่งเรื่องระดับจิตตายจิตตามนั้นคือเราเป็นการลิมโพธาจีอาการแบบช่างฉันคือเวทเวอร์เอาวิการคลายของดักเรียวิมันเราเอาเดต้าปัตตืออาการสังคมสิบวันแต่ก็นั่งยืนโจรูจุ่มในในขนมคาไปวัดเต็มดักเรียอุทธาอาการสัตว์มนุษย์หรือก็อาการแบบพวกการการเปลี่ยนหรือสัตว์การยีก
คือยังทั่วอย่างนั้นจมร่นอ่อยเมียนการเลือกของผู้สัตว์มนุษย์สัตว์การนี้สถาปัตย์สัตว์จีการอันวอดกระรบสัตว์ตึกอ่อนนักปานละอ้อตาจีการขาดบ้องหรือก็จะพอจมในปัตย์สัตว์จียืนกระรบปานละอ้อกรรมจียืนหนึ่งเมียนมกมอดกระดิยุหรือชาอันตรชีตกันตายระบายระบายขันแต่ละอ้อภาษาไทยพอลไปยาวหนึ่งอาจเมียนเชียประตอประตอต้องติดยึดวิมันเธอไอ้ปากปอลแต่เราพอไปยาวสิบสี่ตีฉันอันนั้นยึดเธอกึศตึกอ้อคันนี้ให้กรมมันชกเนื้อปัญหาเรียบปอลได้ที่ภาษาคือยึดเติร์นอัสไรก็มีเมียนอาจยึดติดทอนขนมสังกุลกันนะอาจยึดติดทอนขนมสังกุลยังเคยเนี่ยมันไตรจอดพวกบารัฐทำบ้างมันทรมานแต่ถ้าอาจยึดติดทอนขนมสังกุลเรียบใบปะไอ้ผิวชีดใบปะสามกีผิวชีดให้พี่อัดเนี่ยในจำนายที่สิบแปดประเทศชีดบ้างบ้างบ้างเอาคุณโลกอมสมาร์ทให้จูนตะแคงโลกทารุบนมาดองบ้าโลกทารุบ้าสัญจรยังมือขนมชนามปีปอนมาเผยมวยนี่คือเคยมีนะการวิวัฒน์หรือการแปรปรวนชั้นแต่เลือดสดใสเพียบบัญชีมาเตะปัญต้าไว้ได้จีจมน้อยได้กูจับอารมณ์จงชั้นนี้คือเตะตรงแต่หนึ่งบองปอนได้จีบกุลกระบอกองการบอกนายกาเวอร์ได้กอดบานโชรวมสำได้เนี่ยในมาเตะบอกกอดดัมเบย์ทุกการเตรียมเตี๋ยตอวานในเลขันมวยจำนวนจำนวนหนึ่งสถาบันบอกกอดดัมเบย์เอาอย่ามีนะดมนอสไนมวยปั้นท้ายบริษัทจะยื่นกับเล็กมือเมนเทนเตอร์ขึ้นท่าระยะเปลี่ยวให้ขนมการตอวานจงกราวนี้มาเกิดมาด้อนเชียงดอกทั้งไงเฮ้ยในเหมือนตอนมีนะดมนอสไนในการจูบจอจานอะไรเตะปั้นท้ายขึ้นมาไว้เด็กขึ้นจับอารมณ์คือทั้งไงมันคือมีนะเตียงในการโดยเดลูกบานเลือกหลังดำใบบังชกให้กับมีนการกับน็อตในเอาซานอวานมวยคือมองโดยจีบปรามเชียงจังดำใบเอาบอมโอนได้ตอวานนั่นคือบังจับการตอวานไอ้ตรังจำนวนนี้ลูกโยจะไม่ได้ตื่นนังกาเตะตรงตื่นนังเซตสไลเพียบในการบรรจัยมาเตะระบอบผูกก่อนนุบันขอบคุณลูกสิจีมนังโชว์ช่วยตอบตื่นนังสนุกบอกลูกสิจีพยมจากประเทศไทยมาเตะเลยเอาไว้ได้ลูกสมาร์ทบานเลือกแล้วยังไงยังเช่นบานยังไงวอกเฟงยังไงวอกเฟงบานการวัดเซตจิมูทานระบอบปิจิปูรอดในขนมปังบัดสกุลเสร็จกันอยู่ใบจีบเส้นในขนมกาบิวัดไม่นี่ในขนมปฏิกรรมจีอยากเป็นปีฉน้ำกลองมันนี่ขนมบัดโควิดตีมุ้ยขยมกระทาแต่ต้องตื่นกรอบขาดกติยุทธ์กรอบพันฉบับกันอาฉบับหนึ่งประกาศล้างในขนมเจตนามุ้ยปราประในขนมระเบียบแรงนโยบายให้ปราประในขนมเจตนาดำใบรัฐบัตรเสร็จอะไรเพียบจมูกทานบอกปีปวดรอดหนึ่งให้อันนั้นได้เจกตาได้ยังไงบอกเวงบ้านแต่นั้นยังเมื่อคืนนึกน้องฉบับสไลปีองค์การสมาคมไอเจดามนั้นนะคณะปั่นโยบายฉบับสไลปีคณะปั่นโยบายไอเจดามฉบับสไลปีสาชิบไอทำไมนี่ยังคืนดูเยอะคาปริยงนึกสไลปริงฉบับแต่ตรงตนังกากำหนดแหลกขั้นสไลเพียบระบบซองนึกน้องการโจรูสกามาเพียบไอภายในโยบายก็ดูเจสกามาเพียบเนียนีจังหวะนั้นยังเคยทำวิจิมิตเจตนาที่แรกขณะภายในอยู่บ่ายให้บริษัทจิมินเมียนกาวิสาตนากรรมฉบับต่างๆน้องเอาวิอันดับลามติดตามรอบทอมน้องอันดับลามติดตามฉบับจีดออนราจีดอนุสัญญาสโนลระบบองค์การโปรแกรมออนราจีดกติกาสัญญาสิ่งประกาศสิ่งปีศาจน้องนั่นเตะอันนั้นวินาทีจิมินจิปัญหาจีจึงเออรำไรจังวิลุตราแต่เมียนกาทุกวิสาตนากรรมน้องเอาวิอันดับลามเตะอันนั้นยังอาจมินการทันทีถ้าสัตว์ใดเพียบจมูกทานบอกก็ถือบานานกว่าที่ปีขยมมือคือเนี่ยแต่ตรงแต่นั่งสัตว์ใดเพียบพลายซาปอร์เมียนไอซาปอร์เมียนนี่สำคัญนะปีผัวไอวิจิอัมนายตีใบกาเลือกปูนในสัตว์จมูกทานกาปลาปลาในสัตว์ใดเพียบพลายจมูกทานพลายวิจิจิเบียเชื่อเซซาปอร์เมียนนี่คือเบียอาช่วยแต่ตอนกาเลือกปูนในสัตว์นุกจีบเซนในสัตว์โปโรดนะสัตว์ในขนมการไปจังแต่ผู้ชื่อบริษัทได้กอดตัวเราครูเนี่ยได้ตรงเสาอันนี้คือกอดปุ่มไปแต่เนื้อสไลพิบในซาปอร์มินให้หรือขนมกาเลือกเยอะรีกาปีเพียบอายุติดทอปัญหาในการเมียนลางอยู่ปุ่มกอดการสนาสมอันนั้นให้คือชื่อ
ยนการมุ่ยต่ำไปจมรุ่งในสำเร็จปุกควันตั้งตอนเนี่ยได้อาจถูกคุณอยู่ใบหรือคนในอาชไฟลงในตุ่มนอสไลบอกปุกควันฉะนั้นวิธีชีวิตภายในซาปอร์เมนไอเกเรียลำพอสไลเพียภายในซาปอร์เมนนี่คือสำคัญนะฉะนั้นบริษัทที่มันมีในลำพอสไลเพียภายในซาปอร์เมนในบ้านตะลุงตะเลยเต้อันนั้นก็วิลล์บ้านในโครงการในวัดสัจจมูลฐานในวัดปิจิปุระที่ได้ไปพูดถ้าก้อนมันอาจจะเพิ่งไปแต่เลือดสำเร็จหรือก็การนอมซานอมตกของวัดก้อนหรือว่าซาปอร์มีในมินเนมินนันเนกาแต่เลือดขณะปะการนายหรือก็กรมนามุยหรือก็บุคคลนามุยอันนั้นวิจิอุปสรรคของก้อนในโครงการสไปร์เราในจุดที่ท้อให้วิจิและคันมุยดังใบดั้งสัมผัสหรือก็บางแห่งในการเตรียมเตี้ยในการสไปร์เราตุนนอสไลให้วิจิกาเอโก้ตอนเนี่ยนโยบายหรือก็เนี่ยได้มีเสด็จอำนาจในโครงการไฟรถตุ่มลอสไลออยปุ่มก่อนฉะนั้นนักชุมกระทำสำคัญนะดับใบถึงนี้เอาเมียนมอสไลเพียภายในซาปอร์เมนคือสำคัญไอตีใบชุมเมื่อคืนท่าปปอนตลาการนี่คณะพิจารณาปปอนตลาการบอยงจะตัวรองในการิกุลของปีไอกริพิบตลาการนี่วิคิวเชียจุดน้องปัญหาได้ยืมตั้งจะเลือกลางจะจานชนะมาให้ไอมันทานขนมวิสัยการเงี้ยวิสัยสตรีมรู้ที่สมบัยแต่วิสัยการเงี้ยนี่สมบัยแต่มาตอนปีปัจจุบันนี่ยังคืนทางการปราบปรามในปปอนตลาการดำใบกึ่งเรียมประชังตั้งนังการสมัยมันเตะการเตรียมเตี๋ยวบอกตำนานกรรมก่อนอยู่ชิดสหจิบไอเกลีในขนมการพิสิทธิ์พอประโยชน์กรรมก่อนอยู่ชิดในกลายการเงี้ยนี่อันนั้นคือชีกตากรมเรียมกรมไฮแต่สัจจมุทันทุนโกรบปุกกอดฉะนั้นปปอนตลาการนี่เบียคือชีปปอนมุ้ยดำใบโชว์เหมือนจังในพิบสมาพิบที่จมพุ่งหกฉบับนังกาถึงนี้ในยุติทอสำหรับปิจิปูรอดได้กอดตัวรงในพอลปะปอดหรือพิบอายุติทอฉะนั้นจำนัดการรบตลาการนี่สำคัญนะดำใบไฟมีโรคในยุติทอปิจิปูรอดให้คณะปปอนตลาการนี่วิจิกตากรมเรียนกรมไฮให้วิจิกระได้บรอมในขนมกาตันีในจุดติดต่อสมัยปุกก็อันนั้นวิจิอุปสรรคบอกปุกก็เชิงให้บ้านการในเจ้าไซน์ในนาการนี่ก็อดยกจุ่มเรื่องในขนมกาดังวิวิทย์บอกก็เตยตลาการที่ก็ปราบปรามในจุ่มเรื่องบอกก็คือการฝึกกฎกรรมให้ในยุคชุมมีนซึ่งในขนมกาหลอกเอาหรือก็การแทนนี้ในเสวะปะปะมาอันนั้นสัจจมูลท่าพิภูไอ้ก็บัดบ้องจุ่มเรื่องชื่อทุกชัดตั้งนั้นปปอนตลาการดังท้าวตะตรายเป็นประมาณในเธอที่จำนายทุ่มเทียนประมาณสมัยสไฟโรยูริทอสแบบปุกก็ไอ้ติดซับยังเคยยังหนึ่งปีได้ก่อนอันวัดในสัจมูลทางบอกก่อนฝึกโกตะกำตลาการเจนิการได้สาขาเพียรไอ้ถึงเรื่องการสนับสนุนระบบในยูทูบไอ้ขณะเพียรได้ก่อนของโปรฝึกโกตะกำอยากเป็นประมาณใครมองในติดซับยังเคยถ่ายยาทบเชียร์ยิมหนึ่งโครงการจอดประกันบอกปุกก็ชีวิตเสียสละกระองก็ตาก่อนฝึกปฏิกรรมนะไอ้อันนั้นให้แกในจิกาสุขภาพวินิจฉัยระบบอันยาโทษหนุนโครงการแถนี้หนุนการพัดดอลในหลุมพ่อสัตว์สลายเพียบหนุนใบกอดอาชีพการตีมเตี้ยดาวสันเตวิธีปีพุทธะการทุกกฎกรรมนี่คือวิมีนใจได้แต่ไล่ในขนมและคันติกะระบอบฉบับสลายปีกลางนี่ฉะนั้นกฎการนานอมระบอบกระทรวงมหาดไทยนี่ก็บางไปเชื่อฉบับได้ถ้าการทุกกฎกรรมในตามประปรบคือสถานสักครีนนั่นคือวิถีตายกำหนดและคันฉบับสลายปีกลางนี่ยังมันอาจยกฉบับสลายปีปฏิกรรมในแต่เราสันเตวิธีนึงจะบ้านวัดบ้านไอ้บริษัทจีกอดធ្វើកោតកម្មឯគាត់មិនអាចចូលនៅទីតាំងសក្ការៈរបស់ក្រុមហ៊ុនបានឲ្យគាត់ទៅចូលនៅទីលានឬក៏ទីធ្លាសួនច្បារណាអាហ្នឹងហើយដែលជាការបង្ហាញនៅការបង្កនៅលក្ខខណ្ឌនៃការអនុវត្តសិទ្ធិជាមូលដ្ឋានរបស់គាត់អញ្ចឹងប្រព័ន្ធតឡាការនេះកាលណាត្រូវបានប្រើប្រាស់ជាឧបករណ៍ឬក៏បំរើនៅនិន្នាការណាមួយអាហ្នឹងគឺបញ្ហាអយុត្តិធម៌សង្គមនៅកើតមានឡើងហើយសិទ្ធិសេរីភាពជាមូលដ្ឋាននៅក្នុងការเลือกล้างริกลตันังตำลาพีตันังสัตสมาพีจิปูมกชบาปนกาปราปปอนตลาการนี่วิถีบัตบางในจมเรือชื่อถูกจัดในขนมจมน้ำวิจิปูรอตุเตอร์อุตหายขยมเมื่อคืนจมน้อยแต่เอาหนังได้ชีจมน้อยสำคัญสำคัญได้จึงกระทาวีเจ้าติปูครั้งแต่เราสัตสไลพีจิมูทานให้จมน้อยที่บุญชงกร้อยคือลมห่อสไลพีจิมูทานตามวิจิกาโจรมในโครงการปราบปรามสัตว์ภายในนโยบายในโครงการโจรมบอชนาดอยเสรีดาวยุติธรณ์นี่ให้จังดำใบอเมริกาแทนนี้ในยุติธรณ์แทนนี้ในตำราพิบในการเรียกจอมในการบอชนาดประพฤติดาวสุขการทางยุติธรณ์นี่มีอาศัยแต่เลือดตาการกำหนดตำรงในฉบับสไลปิกันปะนโยบายนั้นถือมีกำหนดในแหลกขันในบางกระตุ้นแต่เลี้ยในการบอชสัจมูลฐานให้กับดังดอจังในแหลกขันได้ที่เลขาณะบัดดาบรรทุกหรือก็มีนิการภายในอยู่บ่ายในโครงการประกวดไปเชิงดาวเสรีระบบคณะปะประชังหรือก็การอนุวัตในเ
กนโยบายสไลด์ของป่าอีกแล้วให้เขาชมว่าเนี่ยภายใจเหืองมุ้ยได้ที่อุปสรรคสมัยการเทียนในแหล่งขั้นต่างหนึ่งจะให้คณะเขาชมว่าเนี่ยมันมีแหล่งขั้นมุ้ยได้เป็นการไอเกตที่ตั้งไปไอเทียนตลอดสไลด์เพียบในโครงการปราประสบบอชนาวบอกปุกกรไปทางบกนี้วิโกอาชโลเป็นจ้างอันปีตาตาอาจจะติดทัวร์นั่งตำลาเพียบสกัดเพียบในการบอชนาวนั้นตาวีอาจจะตุ้งสกอร์ดาวีปัจจิปูรอดตุ้งสกอร์ดาวีอันตรายได้ทันทีท่าสักบอกปูรอดถ่ายบานทัวร์ล้างอันวัดเป็นลิงตามระยะกับทัวร์ปอดในสกัดตกชั้นเชื่อเรื่องในขณะปั่นโยบายได้ทันทีในสไลเพียบจมูกท่านลมหอในท่ามูกท่านในใบก่อนอาดอสไลในปัญหามูกท่านบอกปูกอดแต่นั่งให้ได้ที่การจมร่นจะโดนการทุกคนอยู่บ่ายจีบเซ็คือการอันวอดในการอภิวอดในถนัดมูทานบอกผูกกอดคนอยู่บ่ายจีบตามระยะดำเนินบอกผูกกอดในถนัดมูทานนั่นไงบ่าเอาคนลูกตะโรดได้ทราบแต่เมียนปริมดยังกอดจบเมียนสมนุปจบแต่มันต้องให้เปรย์เวียร์บายยังกันในสอบมาให้จับใบนิติเตียดได้ยังชุนลูกคนตะโรคลายพร้อมมาไปจีปีนิติบัดกอดสัวท่ากันในชั่วโมงสวรรค์บาสวรรค์บาสันเจอันก็สมาเจตรายพ้องบาคือกอดสัวท่าตารถทางไปบ้านขมายเตยทุบแบบนั้นดำใบอ่อยโปรดขมายสำได้มันเตะได้เหมือนเมียนกายกุมเรียมกุมไฮบานี่คือจีสมนุวรบอกประเมินเยอะมากลูกตะโรบัดเมียนเมียนเอาไว้อาจจะจีอนุสันติดำใบทุบเอาการสำได้มันเตะตัวบ้านในเพียบรอประสานในชนะมันโตก็บ้านในแบบสมใจมันในใครมุ่งเด็กชาวไม้ในยายบ้านคืออาศัยแต่เลยชันแต่ระบบรีรัฐบาลที่ไปใช้คือคณะปะการนายยังได้กอดมินตูนิตี้ได้กำหนดโดยรัฐธรรมนูญในโครงการทันทีซึ่งได้จมูกทานระบบประชาธิปไตยฉะนั้นคนสาวคนลื้อในโครงได้บอกกอดบริษัทกอดมินเจตนาดำใบเท้าอ้อยหลุมพอหนึ่งภาษาล้างฉะนั้นการระบบสตรีเพียบก็ติดตามนั้นได้ให้การทันทีในไอเกรียเพียบปปอนตลาการนี่คือชีวกตาสำคัญดูพยมบาลไปเจาะแต่นั่งจำนวนบุญหลักคังเลยนั่งบนสันเชียการเทนี้ตอนจรรย์ตั้งบุญนั่งมันบานอัยบานภาษาลังตีการอนุวัตสัตยพิจิมุทานประกอบในแต่โตไฮวินในแต่เชียกตากรีมบ่าเอาคนโลกทารวัตจุนเตคังโลกอมสมานเว้นบ้านแต่ตรงตั้งนั่งการติดใจมวยสันตุมาคือยังเคยทำเมียนเรื่องรายจันแต่ตรงตั้งนั่งสัตว์สไลพิบในการบรรจงมาเตก็จะปัญหาประชมหรือก็พอลเจียปีปัญหานี่จุนจีอนุสารบอกโลกสมานธาตุยังกู้ทัวอย่างนั้นหรือก็รีรอทำแบบกู้ทัวอย่างนั้นดำไปทัวเอาสถานพิบหรือก็เลือกกลุ่มปูสัตว์มนุษย์หรือก็สัตว์สไลพิบบรรจงมาเตระบอกบองปนประชีพรอดหรือก็ปรอดตูเตนะอับานอปรสานในชั้นมาตอบในบาสมฟินิตีมาบ้านบ้านเนี่ยยกขึ้นทันตีมุ้ยเด็ดนโยบายต่างอ๋อยืมเตยดอกสไลค์เนี่ยตามแบบนโยบายโดยโชว์หรือโครงการบอบทอในการสอบตันนี้ดำไปดอกสไลค์มีบัตรเป็นจับสารเพียบนโยบายในกัมพูชีให้รวมขึ้นดำไปทุกการอภิวัตนั้นประเทศจีนยืนนั่งวิจิรมุ้ยแต่อาจบางหลวงพ่อใส่เพียบจะบูทางบอกปรนที่ปีแก่ตอนอังสะปีเนี่ยจุดเดียสถิบนุกรบกกรมประชาสนุกรบกหรือก็อาจจะสักปียูพีออมในทางการประชุมตรุษเน็ตลาวินเจสกอใส่ปีสนุกนักเก็บบางตอนอะไรต่างปีทุกการทำนายกรมปอนตลาดการตลาดจิตตลาดการเรียนเชื่อมเรื่องตกจัดไอ้ทันดีปีดิเทรอดทันดีนะปีไก่กาปีสุดหรือบ่าวโปรดไอ้บ้านอ๋อภาษาฉันบริษัทจีกัมพูชียืมเมื่อตลอดอันสัตว์ต่างๆน้องหายยืมทุกการการต่างๆในวัยในยืมความคาดให้มาตอนเมียนนั้นไอ้บ้านอ๋อภาษานั้นวิจิตรมวยล้อไอ้ปู่ปู่บริยืมการการต่างๆตัดตามอันสักเมื่อกี้ฉันจับมาจมดุลในมันสอบตัดตามบางท่านอันตรายชีวิตมันสอบตัดตามการเลือกปุ๊บในใส่เพียบจมูกท่านก็เสร็จบอกว่ารอดยังอ่านฝึกวิชาตระกรรมมาบ้าบ้าออกคนจ้าบ้า
อาคุณชาติโลกออมสมาร์ทบากรจิอาคุณโลกคอนโทรดับบานจำนายเปเวลีดำเนินดำไล่โจรวมขนมกำวิธีสัตว์มนุษย์ในไงนี่ได้บานพอดอลจิมันเตยบอลจิจันเตะตรงตนังสัตว์สไลพิบในการบรรจัยมันเตในการพูดยึดขนมชนะมาปีปอนมาเผยมวยได้สร้างแต่เปเวลีใกล้จังชมาร์โซมาจุ่มเรียบเรียวเวียขมันตั้งปีรูปแต่ตำแหน่งบาสมอคุณปริมาตุสนิกชนหนึ่งปริมาณสนามพิธีเมตรบัตรโดยสารตาเปรเวียในกรรมวิธีสัตว์มนุษย์ใบโรคสปรัมสำหรับชั้นนำปีปอนมาเผยมุ้ยในทางยุบันดอลตีบรรจบแต่หายปัญตาในชั้นนำทำไมยืนหนึ่งจูบเนื้อเชื่อบรรต่อเตียนในประเทศนบัตเซมเซนในปีนี้กรมการเงินระบายยังช่วงกระจุนโปดาวบองโปนประเชียประรดแตงอ้อเอาจูบประเทศแต่หนึ่งสกเรศกสเปมังโกหนึ่งสำนางล้อริจิริชั้นนำทำไมแตงอ้อคณีในปีนี้ชมาศกชีรวมแตงกรมการเงินหนึ่งเวียขมันกันโยแตงปีรุ่มสมอกุลนังสมกรุบเลีย